เอาสิบ่ เอานี่ไหม ทำเพลงอันนั้นไป คอปเตอร์กับธิดาลาวร้องเพลงเซ็กกันไหมกับผม ได้ ได้ เออ ไอ้ละสาวจำปาเลยนะ ที่อาจารย์วิก ภูมิรินทร์แต่งไว้นะ มันมีอยู่เพลงคู่เลยครับ เพลงสาวจำปา ข่าวด่วน ลุงใหญ่ผุดไอเดีย จะให้น้องธิดาลาวกับคอปเตอร์ฮ้องเพลงคู่กัน จากบทเพลงของอาจารย์วิก ภูมิรินทร์ โปรเจกต์งานใหญ่งานสร้าง คงจะโด่งดังเปรี้ยงปัง สร้างสายสัมพันธ์ไทยลาวให้แน่นแฟ้นกว่าเก่าแน่นอน ทักทายสวัสดี FC แฟนคลับ มาพบมาพ้อกับเจเบาลาวอีกแล้ว ช่วงค่อยค่ำยามแลง ปัจจุบันนี้ก็คือ 4 โมงกว่าๆ ไปแล้วท่านผู้ชม หลายคนก็คงจะเลิกเวียกเลิกการเลิกงาน กลับคืนมาสู่บ้านสู่เฮือน บางคนก็กำลังแต่งอยู่ครัวกิน ส่วนพี่น้องทางชาวชนบทก็กำลังจะลงท่งลงท่าหดผักหดหมี่ ท่านผู้ชม FC แฟนคลับ ทักทายสบายดี FC ของน้องธิดาลาว มาพบมาพ้อกับเจเบาลาวอีกคลิปหนึ่งก็แล้วกัน ค่อยค่ำยามแลง คลิปนี้จะเป็นโปรเจกต์ใหม่โปรเจกต์ใหญ่ที่เกิดขึ้นมาจากแนวคิดของลุงใหญ่แห่งเสียงวิหก บ่คิดบ่ฝันว่าลุงใหญ่จะผลักดันลากดึงซัพพอร์ตน้องธิดาลาวได้มากขนาดนี้ ที่ผ่านมาเฮาเห็นลุงใหญ่กดไลค์กดแชร์ เอาน้องธิดาลาวไปขึ้นเวทีของเสียงวิหก ขึ้นเวทีของอลังการโชว์ นั่นมันก็ไกลเกินฝันที่น้องธิดาลาวจะฝันได้แล้วแหละ ถ้าบ่มีลุงใหญ่ก็อาจจะบ่ได้ไปยืนอยู่บนเวทีเสียงวิหกกับอลังการโชว์ แต่ลุงใหญ่บ่เข้าใจเช่นเดียวกันว่าลุงใหญ่อาจจะมีอิหยังดลบันดาลใจให้มาติดพันกับน้องธิดาลาวก็เป็นไปได้ มันจึงเฮ็ดให้ลุงใหญ่พยายามยับเข้ามา ยับเข้ามา แล้วพยายามแสดงออกเนาะ ถึงความหมายว่าลุงใหญ่ฮักน้องธิดาลาวอีหลีอีหลอ จึงก่อให้เกิดภาพในมื้อนี้มันออกมา ทีแรกการเดินทางก็คิดว่าทั้งพ่อภูศรีวิไลจะพาน้องธิดาลาวมุ่งหน้าไปที่ศรีสะเกษ และมันบ่แม่นใด มุ่งหน้าไปศรีสะเกษอยู่ ไปแวะอำนาจเจริญ แล้วก็ไปนัดเจอนัดพบพ้อ ไปกินข้าวกินน้ำกับลุงใหญ่ จนได้ไปพูดไปโอ้ลมไปพูดคุยกัน มันจึงได้เกิดขึ้นมาอันโปรเจกต์ที่ยิ่งใหญ่ที่สุด ต่อไปคอปเตอร์กับน้องธิดาลาวคงจะเป็นคู่จิ้นแห่งปีก็เป็นได้ ไผเป็น FC คอปเตอร์ ถ้าเข้ามาเบิ่งช่องเจเบาลาว ฝากกดไลค์กดแชร์ให้แน่ เพื่อจะบ่พลาดในข้อมูลข่าวสารแบบนี้ตลอดไป ถ้าคำใดออกจากปากลุงใหญ่ เจเบาลาวคาดว่ามันน่าจะมีโอกาสเกิดขึ้น 99 เปอร์เซ็นต์ ทั้งพ่อภูตอบรับทันทีทันใด เพราะปลายปากกาของอาจารย์บิ๊กภูมิรินทร์นะ ลาวแต่งเอาไว้แล้ว ชื่อเพลงว่าจั่งใดเนาะ เพลงจำปาอีหยังจักอย่างแหละ เป็นเพลงฮ้องคู่ ลุงใหญ่ก็เลยอยากจะจับคู่ ธิดาลาวเป็นคนลาว คอปเตอร์เป็นคนไทย เหมาะสมที่สุดแล้วว่าซั่นเด้ รายละเอียดให้ทุกท่านไปเบิ่งคลิปคลิปนี้จากปากลุงใหญ่ แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย รอบหน้าเนาะ ใช่ ก็ดีขึ้น ค่ะ หนึ่ง ขึ้นป้ายให้หนูด้วย สอง ขอดาวเต้น เอาอะไรอีก เอาเพลงหลาย เมื่อนั้นให้ร้องห้าเพลง ห้าเพลงหมดเลย ยังร้องบ่ได้อยู่ คิดบ่ออก พอดีเห็นมื้อนั้นไปนั่งเขียนสคริปต์ 20 เพลงแล้วว่าซั่น พูดอ่ะ เห็นบ่ 20 เพลง 22 เพลงหมดอะ มาลัยเพลงเจ้าของ เดี๋ยวมันต้องทำการบ้านใหม่เลยนี่ ต้องทำการบ้าน เตรียมมา 32 เพลง เอามาส่งไปที่พี่ไอ บ่ โอ้ยเนาะ เตรียมเพลงแล้ว เตรียมเพลง ห้อง มันจะไม่ พอพูดที่บ่ได้เฮ็ด อัน ศรีวิไลแบนด์ถ่า แต่บอกว่าตัวนี้บ่ได้เตรียมทีมดนตรีเราไปนี่ โอ้ 32 เพลง เดี๋ยวให้พ่อภูทำทีมดนตรีไว้รอเลย ลุงใหญ่น้องธิดาลาวมีบุญสัมพันธ์ต่อกันมาก โอ้ย จะผู้ใดอยากสัมพันธ์กับเพิ่นอยู่นี่เนาะ ลุงใหญ่จากภาคเหนือเชียงรายและตามอาจารย์ปู่ ขอบคุณมันเนี่ยนะ เออนะ สองฝั่งเนี่ย คือบ่มีการแบบว่าคล้ายๆ ว่า สมมติว่าคนลาวฮักคนไทยก็บ่กล้าเว้า ครับ คนไทยฮักคนลาวก็บ่กล้าเว้านะครับ มันเหมือนเฮาไป เข้าไปเอาหม่องที่มันกั้นพรมแดนออกเลย นั่นแหละครับ ตอนนี้เหมือนว่าเอาน้ำโขงออกเลยตอนนี้ แม่นเอาน้ำโขงออก แต่พอเพลงจากใจคนลาวมาปุ๊บ คนลาวคนไทยเนี่ยแบบว่า โฮมใส่กัน กล้าที่สิบอกฮักกันแล้ว กล้าที่สิบอกว่าข้อยฮักคนลาวเด้อ ข้อยฮักคนไทยเด้อ ถือว่ามีความภาคภูมิใจมากเลยที่สร้างปฏิสัมพันธ์ให้สองฝั่งโขงแบบได้ลึกซึ้งมากขึ้นเลยนะครับ เอาสิบ่ เอานี่ไหม ทำเพลงอันนั้นไป คอปเตอร์กับธิดาลาวร้องเพลงเซ็กกันไหมกับผม ได้ ได้ เออ ไอ้ละสาวจำปาเลยนะที่อาจารย์วิก ภูมิรินทร์แต่งไว้นะ มันมีอยู่เพลงคู่เลยครับ เพลงสาวจำปา ผมจำชื่อเพลงบ่ได้นะ เพราะสาวจำปาเพลงอย่างไร อาจารย์วิก ภูมิรินทร์บอกผมอยู่ วิก ภูมิรินทร์แต่งไว้ เพลงนี้เป็นเพลงคู่ชายหญิง เดี๋ยวผมเบิ่งเอาอาจารย์ ได้ครับ ทำได้ ทำเซ็กเลยนะ คู่กันเลย เออ พอดีเลยว่ะ แม่น เนี่ยผมคิด เออ อาจารย์ว่าเหมือนเฮาเอาน้ำโขงกั้นออก แม่นครับ มันคือจังซี่น่ะ มันไม่มีตั้งแต่สมัยอันนั้นแล้วไง ไอ้น้องอะไรนะที่แสดงหนังตอนนั้นนะครับ น้องอะไรนะ อเล็กซานเดอร์ ใช่ มัน อู้ นานแล้วเด้ เกือบ 20 ปีแล้วไปนี่นะ เออ มันโดย แล้วมันก็บ่มีมาจังซี่โดนแล้วนะครับเนาะ ครับ ดีดีอาจารย์ผมว่า เหมือนว่าเราได้เอาแม่น้ำโขงออกไปแล้ว คลิปที่ทุกท่านได้ชมไปแล้วนั่นเนาะ เบื้องต้นก็เป็นคลิปที่น้องธิดาลาวขอจากลุงใหญ่ บอกว่าอยากฮ้องเพลงหลายๆ ว่าซั่น ลุงใหญ่ก็ตอบว่า เอ้า มื้อนั้นก็ให้ฮ้องห้าเพลงแล้วเด้ น้องหังฮ้องบ่ได้ หลานหังฮ้องบ่ได้ ว่าซั่นเด้ ธิดาลาวก็บอกว่าทีแรกน่ะ เตรียมไป 30 กว่าเพลง แต่สุดท้ายมันลืม มันฮ้องบ่ได้ ก็เลยฮ้องแต่สองสามเพลง ว่าซั่นเด้ แล้วลุงใหญ่ก็ น้องธิดาลาวก็ขอลุงใหญ่ว่าเทื่อหน้าน่ะ อย่าให้หลานขึ้นฮ้องผู้เดียวได้บ่ เออ เอาดาวเต้นไปแน่ เออ ดาวเต้นแม่นอีหยัง บัดนี้หลายคน คนไทยอาจจะบ่ฮู้ ถ้าเป็นคนไทยอายุราวๆ 40-50 ปีก็จะเข้าใจอยู่ เออ ดาวเต้น แต่ว่าซุมลุงใหญ่ก็พอเดาได้ ดาวเต้นก็คือแดนเซอร์นั่นแหละ เออ อย่างน้อยๆ ก็เอาดาวเต้นไปเต้นนำหนูแน่จักสองสามคน เออ พอให้หนูบ่เขินบ่อายแน่ตั๊ว ว่าซั่น เออ ลุงใหญ่ก็ เออ เดี๋ยวสิจัดให้ดอก เดี๋ยวสิจัดให้ เอางานหน้าเนาะ ยังสิมีงานหน้าอีกเด้ ท่านผู้ชม FC แฟนคลับ แล้วก็ถามพ่อภูว่า เออ แล้วก็สิมีแผนไปทัวร์เมืองลาวบ่ มีแน่นอนอาจารย์ อาจารย์ภูว่าพ่อภูก็มีแน่นอน ให้พี่น้องทางฝั่งลาวจัดการให้แล้ว หรือว่าลุงใหญ่จะเป็นผู้จัดให้ก็ดีคือกัน ป๊าโธ่ นอกจากจะได้สร้างโปรเจกต์ฮ้องเพลงคู่กับคอปเตอร์แล้ว ก็ยังมีโปรเจกต์ลุงใหญ่จะซอกงานอีเวนต์ให้ บ่ว่าจะเป็นงานเรื่องของโตโยต้า งานอีเวนต์ต่างๆ ของบริษัทห้างฮ้าน ลุงใหญ่จะจัดให้หลานสาวคนนี้ ป๊าโธ่ FC แฟนคลับ บ่คิดบ่ฝันว่าลุงใหญ่จะเฮ็ดแบบนี้กับน้องธิดาลาว บ่แม่นลูก บ่แม่นเต้า บ่แม่นหลาน แต่ลุงใหญ่ลงทุนลงแรงเฮ็ดให้ เพื่อจะผลักดันให้เด็กหญิงคนนี้ เด็กน้อยตาดำๆ บ้านนอกคอกนา มีอยู่มีกิน มีชื่อมีเสียง ป๊าโธ่ เบิดคำสิเว้า ท่านผู้ชม FC แฟนคลับ ก็ได้ฝากแต่เอาไว้ส่ำนี้แหละ เออ สำหรับเจบ่าวลาวหมดคำสิเว้าแล้ว ก็คงจะจบคลิปเพียงแต่ส่ำนี้ คันผู้ใดยังมีคำเว้าก็ให้คอมเมนต์มาในใต้คอมเมนต์หลายๆ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ สบายดี